안녕하세요. 요즘 심심하다는 생각 안 드시나요? 요즘 재밌게 하는 취미생활이 없으시다고요? 네? 수리의 영상이 개심 노잼이라고요? 그러면 안 되는데. 아무튼 요즘 볼 게 없는 여러분들에게 제가 채널 하나를 추천드립니다. 우리의 킹과 리더인 백호님이 추리, 주행, 멘타와 함께 계정을 하나 만들었다고 합니다. 저희 계정의 장점을 말씀해드리자면 저희 계정은 영상을 각각 따로따로 올리기 때문에 다른 스타일의 영상을 아주 집에서도 편안하게 시청이 가능합니다. 아무튼 백호와 친구들의 계정을 많이 사랑해주시고 다음 영상 봅시다. 빠이!